มาภาพก็จักได้นำพระธรรมเตสนาปื๊นเมืองมาเตสน์เตสนาหื้อกับท่านตังหลายได้สดับฮับฟังไปโดยพร้อมกั๋น ซึ่งธรรมตี้เตสน์นั้นก็เป๋นธรรมจะต๋าปี๋เกิดเนาะ จะต๋าปี๋เกิดของแต่ละปี๋ ซึ่งวันนี้นั้นก็มาเถิงปี๋ตี้ 11 ก็คือผู้ตี้เกิดปี๋ กำเมืองว่าปี๋เส็ด หรือว่าปี๋จอ หรือว่ากำเมืองเฮาแต๊ๆ ว่าปี๋หมาเนาะ เปิ้งหมา อันนี้ก็ธรรมตี้เป๋นธรรมจะต๋าปี๋ของผู้ตี้เกิดปี๋เส็ด ปี๋หมา หรือว่าปี๋จอนี่ก็คือกุศราช ก็เดี๋ยวก็ถ้าฟังว่าเนื้อหาสาระเนื้อเรื่องของธรรมกุศราชนั้นจะเป๋นจาใดเนาะ ในโอกาสวันนี้ก็ได้มาปะมาปบกั๋นในช่วงของรายก๋านสาระธรรมยามแลงเนาะ ช่วงมรดกธรรมปื๊นเมือง มรดกธรรมล้านนา ซึ่งอย่างน้อยก็เป๋นก๋านอนุรักษ์ฮักษา ฮักษาประเพณีวัฒนธรรมในก๋านเตสน์ธรรมปื๊นเมือง ส่งเสริมในก๋านเตสน์ธรรมปื๊นเมือง อนุรักษ์ฮักษาไว้ บ่หื้อมันสูญมันหาย ก็ครูบาอาจ๋ารย์หลายต้านหลายรูปก็ได้เตสน์กู้วันกู้วัน ซึ่งสลับสับเปลี่ยนกั๋นไป แต่งรสชาติ แต่งเนื้อหาสาระกั๋นไป ญาติโยมศรัทธาบางต้านก็สดับฮับฟังกั๋นตี้บ้านตี้จองกา เยียะก๋านเยียะงานไปตวยก็ฟังกั๋นไปตวย เป๋นหมู่เป๋นจุมกั๋นเนาะ เป๋นหมู่เป๋นจุมกั๋น เปื้อเฮาจักได้ฟังน้ำธรรมกำสอนตวย ซำเตื้อก็ได้ยินได้ฟังครูบาอาจ๋ารย์เปิ้นได้อู้ได้เอ่ยได้เตสน์ ซำเตื้อมันก็นำไปกึ๊ดได้ใจ๊ได้ ก็เป๋นประโยชน์สำหรับเฮาตี้ได้สดับฮับฟัง เพราะนั้นวันนี้ก็เป๋นแหมปู๊ดนึ่งตี้ได้มาปะปบกั๋น ก็จะได้เตสน์ธรรมเนาะ เนื้อหาสาระเกี่ยวกับธรรมกุศราชนี้ หื้อศรัทธาเฮาต้านตังหลายได้ฟังกั๋น ก็ช่วงนี้ก็ออกพรรษาเรียบร้อยเนาะ ออกพรรษาละ ครูบาอาจ๋ารย์ก็ภารกิจตี้จะต้องเดินต้าเดินตางก็จะสะดวกสบายแถมหน้อยนึ่ง แต่ว่าพรรษาปี๋นี้ก็อย่างว่านะ มันก็ค่อนข้างตี้จะเงียบเหงาไปหน้อย บ่ค่อยเหมือนดังกู้ปี๋ เพราะเหตุก๋ารณ์บ้านเมืองก็ดี เหตุก๋ารณ์กับโรคภัยไข้เจ็บนะ แต่อย่างใดก็บ่ดี หลีกเลี่ยงก็บ่ได้ อย่างใดก็บ่ได้ ก็จะเป๋นได้ไปต๋ามตี้เปิ้นแนะนำเนาะ ป้องกั๋นเอาไว้ก่อน ป้องกั๋นเอาไว้เปื้อว่าบ่หื้อมันเกิดก๋านติดต่อกั๋น ลามกั๋นไปนัก ช่วงผ่านๆ มานี่ก็ บ่าเดี่ยวนี้ก็เจียงใหม่เฮานี่ก็นักแก่พ่อง หลายพื้นตี้ตี้เกิดโรคระบาด โรคติดต่อ อันนะ ต้องก็ระมัดระวังกั๋นเน่อ ศรัทธาต้านตังหลาย ก็ขึ้นรถลงเรือ ไปเหนือไปใต้ ไปกิจกรรมกิจก๋านงานต่างๆ ต๋ามร้านก๊าร้านขาย ต๋ามสถานตี้ต่างๆ ก็หื้อระมัดระวัง เฮาบ่มี เปิ้นมี เฮาก็บ่ฮู้ ต่างคนก็ต่างบ่ฮู้ แต่ก็จั้งเผื่อฮู้คิง ไปติดมาละ ติดลูกไหนมาอย่างใดก็บ่ฮู้ ก็มันลามไปกั๋นนัก อันตี้จริงแล้วก็ อันโรคตี้ติดต่อกั๋นนี่ ถ้าไปฮักษามันก็หายอะ แต่ว่านี่มันสำคัญตี้คนตังหลังนี่ก่ะ คนตังหลังนี่มันจั้งเดือดร้อนกั๋นไปตวยกั๋น ปะโตปะเสี้ยง จะเป๋นได้หยุดได้พักได้กักตั๋ว เหมือนดังตี้เฮาได้ทราบข่าว ได้ฮู้ข่าว ได้ฮู้ได้หันกั๋นนะ ก็ได้จ้วยกั๋นไป ดูแลกั๋นไป ตางโฮงยาก็พยายามจัดสรรแบ่งเป๋นสถานตี้รองรับเนาะ เพื่อรองรับ อาจเหตุมันเกิดก็จะได้ป้องกั๋นไว้ตัน ในหลายพื้นตี้หลายหน่วยงานก็เอาใจ๋ใส่ดูแลเป๋นอย่างดี ก็ต้องขอชื่นชมยินดีกับทุกๆ ฝ่ายตี้เอาหื้อความสำคัญ หื้อความใจ๋ใส่ดูแลเนาะ โดยเฉพาะก๋านฉีดวัคซีนนี่ ก๋านฮับวัคซีนนี่ก็ความจริงก็มันก็น่าจะฉีดกั๋นเนาะ เพราะว่าเป๋นก๋านป้องกั๋นเป๋นเบื้องต้น เป๋นก๋านดูแลร่างก๋าย ดูแลตั๋วเฮาเป๋นเบื้องต้น ถ้าบ่ฉีดนี่มันก็อย่างอั้นนะ กับใผก็บ่ว่า แต่ว่ามันเป๋นเวลา มันเกิดเหตุมามันก็จะลำบากหน่อย ไปไหนมาไหนก็จะยาก บางท่านก็ไปฉีดมาแล้ว ก็มีเหตุตี้บ่คาดหมาย บ่พึงประสงค์เกิดขึ้นกับตั๋วเก่าก็มีพ่องอยู่ อย่างตี้เฮาหันข่าวกั๋น แต่ว่าก็ส่วนน้อยตี้จะมีเนาะ อันนี้ก็ว่ากั๋นไป แต่จริงๆ แล้วนี่ก็ ก๋านไปฉีดวัคซีนนี่ก็ถามว่าเปิ้นตึงบังคับแต๊ๆ ก็เปิ้นก็บ่บังคับดังเก่า แต่ว่าของเอ็มมันก็อยู่ตี้ตั๋วใผตั๋วมัน จะฮับผิดชอบนักน้อย ถ้าเฮาฮับผิดชอบดีก็ไปฉีดเหียมันก็ดีอะ มันก็แล้วอะ เปื้อเป๋นก๋านป้องกั๋นตั๋วเฮาเป๋นเบื้องต้น ส่วนว่ามันฉีดไปแล้วมันจะติดบ่ติดนี่ก็ว่ากั๋นแหมเรื่องนึ่ง มันก็อยู่ตี้ตั๋วเฮาเหมือนกั๋น ในสถานตี้ต่างๆ ตี้บ่ควรจะไปก็พยายามหลีกเลี่ยงเอาเนาะ ฮู้ตั๋วเอาคนเดียว โดยเฉพาะอย่างยิ่งในช่วงเดือนพฤศจิกานี่ วันตี้ 1 นี่ก็ เปิ้นจะเปิดหื้อมีก๋านท่องเที่ยว หรือว่านักท่องเที่ยวจะเดินตางมาแอ่วมาแหวง ยิ่งตางเจียงใหม่เฮานี่ก็เป๋นสถานตี้ท่องเที่ยวนักพอสมควร หลายตี้หลายแห่ง ก็น่าเป๋นห่วงพอสมควรเหมือนกั๋น แต่ก็หื้อระมัดระวังเอาไว้ โดยเฉพาะสถานตี้ตี้คนหลายๆ เนาะ จะเป๋นก๋านท่องเที่ยวนี่ ก๋านแอ่วนี่มันตึงนักแก อาจจะว่าบ่หื้อมันหลาย มันตึงเป๋นไปบ่ได้ มันตึงหลาย นี่ก็ระมัดระวังเอาไว้เนาะ จ้วยเหลือกั๋นไป ดูแลกั๋นไปเน่อ เป๋นห่วงเป๋นใยกั๋น หื้อก๋ำลังใจ๋ คนใดตี้เป๋นตี้ติดก็ดี เดี๋ยวตี้กักตั๋วก็ดี ก็อดเอา หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป วันนี้ก็อนุโมทนากับทุกท่านเนาะ ตี้ได้เอิ้นตั๊กตายกั๋นเข้ามาหลายท่านพอสมควร อย่างน้อยก็หันมีตั๊กตายกั๋นเข้ามาก็ยังแควนน้อยอยู่ เปื้อฮับชมฮับฟังในก๋านสาระธรรมยามแลงวันนี้ ก็ขอบคุณทุกท่านตี้ยังเป๋นหมู่เป๋นจุมกั๋นเนาะ เป๋นหมู่เป๋นจุม ตั๊กตายปราศรัยกั๋นเข้ามา สัญญาณอย่างใดนึ่งอย่างนึ่งก็เอิ้นเข้ามากำเน่อ เพราะว่าก๋านอย่างตี้เกยอู้กับศรัทธาเฮาต้านตังหลายในก๋านถ่ายทอดหรือว่าก๋านผ่านตางเฟซบุ๊กนี่มันตึงจะมีน้อย ซ้ำเตื้อก็ระบบอินเทอร์เน็ตบ่ค่อยเสถียรกา มันมีพ่อง ซ้ำเตื้อก็จั้งมีเหมือนกั๋น ซ้ำเตื้อก็ระบบอย่างต่างๆ บ่ค่อยสมบูรณ์เต้าใดนัก มันก็อาจจะเพี้ยนแผกไปพ่อง อันนี้ก็ต้องขออภัยไว้ก่อนตวย นี่ก็มีหลายๆ ท่านตี้ตั๊กตายเข้ามา เอิ้นเข้ามา ก็ขออนุโมทนาขอบคุณทุกท่านตวย เอาละเนาะ ต่อไปก็จะเตสน์ธรรมเนาะ เตสน์ธรรมกุศลาสเนาะ กุศลาส อันเป๋นธรรมจะต๋าผู้ตี้เกิดปี๋เสด หรือว่าปี๋จอ หรือว่าปี๋หมาเนาะ จัดเป๋นธรรมจะต๋าก็จะปี๋สุดท้ายแล้วเนาะ ปุ๊ดหน้านี่ปี๋สุดท้ายละ ปี๋จ๊าง ถ้าเมืองอะปี๋จ๊าง ปี๋จ๊างปุ๊ดหน้า ถ้าบ่ติดภารกิจอันใดก็จะมาเตสน์หื้อศรัทธาต้านตังหลายได้ฟังกั๋น เอา ตั้งใจ๋ฟังพร้อมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธา อิมัง ธัมมะเตสะนัง เจตะวันเน วิหะรันโต ภิกขุนัง กะถัง อะระภะ กะเทสิ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้ พระปุทธเจ้าแห่งเฮาหากเตสนาไว้ ปางเมื่อสถิตอยู่ในป่าเจตวันอาราม พระก็ปรารภซึ่งเจ้าภิกขุตังหลาย อันมานั่งใยกั๋นมวลหมู่ยังตี้อยู่ธัมมสภากาศาลา อันภิกขุสังฆาจากกั๋นว่า ยังมีภิกขุต๋นนึ่งไป ปิณฑบาตในเวียงสาวัตถี ได้หันใส่นารีอ่อนน้อย ก็มีใจ๋ละคาคอยบ่กิ๋นข้าวน้ำเต้า เกิดใจ๋พร่ำคะนิงหา เป๋นตุ๊กขามากเต้า ขอพระพุทธเจ้าจงเตสนา หื้อภิกขุสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นพระพุทธเจ้าจึงกล่าวคาถาว่า อาทิเต กิลา ภิกขเว ดูราภิกขุตังหลาย หนุ่มเฒ่าแต่ก่อนเก่า อตีตายังมีคงปาลากว้างใหญ่ มีจื้อบ่อยว่ากุสาวดี มีเจ้าปุรีจื้ออาโก จื้อว่าโอกะราจา มีจายายอดซอย จื้อนางอ่อนน้อยศีลวดี บ่มีบุตราบุตรีน้อยหน่อไว้สืบต่อแตนเมือง หื้อรุ่งเรืองไปไปนา จุมไพร่ฟ้าตังหลายกั๋วเมืองจักวายเป่าวาง เหตุบ่มีเจ้าจ๊างผาบปาลา จึงปากั๋นมาก้มเกล้าว่า ขอมหาราชาเจ้าได้พร่ำฮู้หาลูกไว้อยู่แตนเมืองแด่เต๊อะ ยามนั้นพญาโอกะราจาต๋นห้าวหาญก็หื้อนางน้อยนาเตวีดาประได้ไปสนุกยินดีกับใจ๋อื่น โดยราคะตื้นตัณหา หื้อได้บุตราหน่อเนาอยู่เป๋นเก๊าแตนเมือง ยามนั้นเต้าบุญเรืองอินตาเจ้าฟ้า ก็กะเปตนาเป๋นพราหมณ์เฒ่า ปานนางหน่อเนาเตวีหนีออกจากปุรี บ่จาย้อนกั๋วนางหน่อละนงคาน จักเป๋นสถานกับใจ๋อื่นนั้นแลนา ตี้นั้นเจ้าเมืองตังหลายมวลหมู่ต่างจากกล่าวนินตา ว่าปู่พราหมณ์ปาลาหัวหงอกเยียะศอกกอกกาลี ปานางหนีไปนา บ่ฮู้จักกว่าไปไหน ส่วนเต้าห่อใจ๋ต๋นห้าวหาญฮู้ว่านางน้อยนาฏหนีหาย ก็โศกตุ๊กข์หลายค่ำเจ้าก็มีแลนา ส่วนว่าพญาอินตาอันนี้ละมิตรเป๋นพราหมณ์เฒ่า อันปานางหน่อเนาหนีไป ก็รีบเร็วไวไปสู่สวรรค์ กันนางเตวีได้หันแลฮู้ยังสัมปัตติมีอยู่น้อยนาฏ มีอยู่เมืองบน นางก็ขอเอาลูกต๋น ผาเสริฐพญาอินตาก็บังเกิดคุณา ก็อุ้มเอานางมาสู่โลกลา หื้อนางนอนกับเจ้าฟ้าผัวขวัญ แล้วคุณสวรรค์อินตาเจ้า ก็เอามือลูบต๊องนางหน่อเนาตัดนาภี เกิดสายสะดือนางเตวีน้อยนาฏ โดยเหตุพระต๋นองค์อาจโพธิสัตว์เจ้า เกิดในต๊องแม่เจ้าราชเตวีก็มีแลนา ปุณณาเตวะเสกันวันลุนรุ่งเจ๊า พญาเจ้าผู้เป๋นสามีกา ก็ถามหาจายาใค่ฮู้ว่านางไปรอดสู่เถิงไหน เป๋นปุคคละผู้ใดนั้นเล่า ปายังเจ้าขึ้นมานั้นจา ตี้นั้นนางเตวียอดซอยก็ตอบถ้อยกำไปว่านางได้กางไกไปสู่ในตี้อยู่เมืองสวรรค์ ส่วนเต๊าหอจันทร์ยศอาจยังข้องใจ๋บ่ขาดหลายประก๋าน นางจึงจะขันบอกเล่าหื้อเต๊าเจ้าได้พร่ำฮู้แล้ว เอาของติ๊บอยู่เมืองสวรรค์ เต้าหอจันทร์ยอดใหญ่ได้ดูเสียงไขว้ ต๋ามมีส่วนนางเตวีหน่อไท้ กันทะลงกัปปะได้ 10 เดือน มารอดก็ประสูติได้ ยังยอดบุตราจิ่งใส่นามา จื้อซอยว่าเจ้าน้อยกุศลราชกุมารว่าอั้นหั้นแลนา ตะโต ปะลัง ถัดนั้นไปบ่จ๊านางแว่นฟ้าศิลวดี อันเป๋นเตวีหน่อเนาซ้ำกำพร้าเข้ามาปาน บ่เมินนานเนิ่นจาก็ประสูติได้ลูกหล้าเป๋นจาย จิ่งใส่จื้อใหม่โอกาสว่าเจ้าน้อยนาฏสยามปติกุมาร กันว่ามีไวยการขึ้นใหญ่อายุได้ 16 ปี๋ สองต๋นผู้มีอันเป๋นป้อแม่ก็มีใจ๋แผ่เจยบาน จักหื้อเจ้ากุมารกุศลราชนั่งแต้นอาสน์เสวยปุรี เจ้ายังบ่มีเตวีหน่อไท้ เหตุนั้นไส้ต๋นป้อปิตาจิ่งหื้อเสนาหนุ่มเฒ่า ปกเป่านางหนุ่มเนากัญญา ผู้มีรูปโสภามวลหมู่ เข้ามาสู่เวียงใจ๋ เปื้อลูกใส่ใจ๋กุศลราช เลือกเอานางนาฏนารี ผู้งามดีมวลหมู่ เจ้าก็บ่จอบสู้นางใดแลนา ตี้นั้นพญาต๋นอันเป๋นป้อจิ่งหื้อจ้างคำ มาหล่อรูปเบ้าหื้องามบ่เศร้าดั่งนางฟ้า แล้วหื้อนางหน่อหล้าผู้เป๋นแม่เตวี ผ่อดูดีเมี้ยนแล้วนางหน่อแก้วลวดอัศจรรย์ใจ๋ ว่าหน่อหอใจ๋ลูกแม่สังมีบุญแต๊สันนี้จา ตี้นั้นพญาก็หื้อเสนาหนุ่มเฒ่าไปแสวงหานางหน่อเนานารี ผู้งามดีเลิศแล้วกั๋นไปรอดเวียงแก้วสากยราช ก็ปะใส่นางน้อยนาฏประภาวดี อันมีรูปสมสาลีงามบ่เศร้า ดั่งนางหน่อเนาเตวดา จิ่งมาตูลสาโอกาสบอกต๊าวราชต๋ามมีต๊าวปุรีโอกราชา ก็เอานางมาอภิเษกเป๋นญิงเอกอยู่ผาสาทร่วมกับเจ้ากุศลราชบุตรา ก็มีวันนั้นแลนา กั๋นว่านางประภาวดี อยู่กับหน่อมุนีกุศลราชในผาสาทหอจันทร์ บ่เกยได้หันก๋างวันแต่เล่า เต้าว่าก๋างคืนมืดเศร้าอยู่เป๋นกู้นาง บ่ฮู้ว่าผัวต๋น จักเป๋นคนสูงหรือต่ำ จักเป๋นคนล่ำหรือขาวดำ มีก๋ายะยำต่ำเตี้ย เป๋นง่อยเปี้ยขาคอ หรือตี๋นมืองอนั้นไส้ นางก็บ่ฮู้ได้สันใด นางก็มีใจ๋ไม่เอาตุ๊กข์โศกเศร้าเคืองขี แล้วก็หนีขึ้นสู่ยังตี้อยู่เมืองต๋นก็มีหั้นแลนา ส่วนว่าเจ้ากุศลราชฮู้ว่านางน้อยนาฏประภาวดีได้ลักหนีไปแล้ว เจ้าหน่อแก้วกุศลราชก็มีใจ๋ไม่มาดขี้มอง น้ำต๋านองหลั่งย้อยลีลำถ้อยนานาว่า โอ้ยหนอ กูเกิดมาจาตินี้ มีรูปกำกี้บ่เล่างามกำ ได้ต๋ามมาตอบใส่ จิ่งตกหลายเคืองขี มีเมียก็หนีกว่าจอย เจ้ายอดสร้อยโกศราชกุมาร ก็ไขก๋านบอกเล่า เซิ่งป้อแม่เจ้าสองขา อันจักไปต๋ามหาเมียมิ่ง อันตี้ฮักยิ่งเสมอใจ๋ ก็เอาผ้าสบายติ๊บเตศกับตังเป๋นวิเศษ จั่งขันเข้าสู่ดงดานตี้ต้อง ก็ไปลอดฮ้องเมืองคน ตี้อยู่มีเฮียต๋น เมืองสักยราช อันว่าเจ้าน้อยนาฏกุมาร ก็ไขยังข่าวสารบอกเล่า เซิ่งญาติเฒ่าอนาถา ว่าต๋นมาเซาะหานางประภาวดี แล้วขอเอาข่าวมีนี้เล่าไปหื้อนางหน่อเนาเมียแห่งต๋นก็มีหั้นแลนา ส่วนว่าญาติเฒ่าหนังยันก็นำเอาข่าวสารนั้นบ่อนจามไปหื้อนางหน่อละประภาวดี นางก็ซ้ำเครื่องขี่ขดกา บ่ใค่หันหน้าผัวต๋น ส่วนหน่อตัดสามปนยอดสร้อยก็มีใจ๋ต่ำก้อยมองขี ว่ากูต๋ามหาเตวีหน่อแก้ว 7 เดือนแล้วล่วงเลยไป ปอยบ่มีประโยชนะอันใด แต่เล่ากูควรปอกเต้าคืนสู่ปุรี แล้วจักหนีออกบวชถือผนวชภาวนา กั๋นหน่อพุทธากุศลาชเกิดถ้อยวาด บ่จักไปบวช บวชแล้วลวดบำเพ็งธรรม ตี้นั้นหินปันดูกัมปลา ศิลาบาทแห่งต๊าวราชอินตา ก็สัญญากาดังต๋นเจ้าจ๊างเอราวัณ กะโลและหันเจ้ากุศลาตุ๊กข์ไม้มาดหาเตวี จึงไขว่าตี้บอกเล่า เซิ่งเตวบุตรเจ้าตังเจ็ดต๋นว่า ลงมาสู่เมืองคนโลกลา พร้อมตังลิปนกาโยธา ส่วนเตวบุตรต๋ามวลหมู่กั๋นมาสู่โลกใต้ ก็บอกเต้าไท้สักยราช คือป้อนางนาฏประภาวดี ว่าหื้อนำราชบุตรีหน่อลามาหื้อตู่ข้าบัดเดียวกั๋น ว่าบ่เร็วยังจะอยู่ก็จักจิงลู่เอานาง ส่วนเต้าหอขวางสักยราชก็โขดขนาดปานไฟ ก็หื้อคนในพวกน้อยฆ่านางยอดสร้อยประภาวดี ราชบุตรีน้อยอ่อนแล้วตัดเอาต้อน แบบเป๋นดาบวางเหลียวไว แล้วก็ก้อยส่งไปจิมเต๊อะว่าอั้น ตี้นั้นเสนาอามาตย์ก็โอกาสตุนสา ว่าข้าแด่มหาราชาเจ้า อันว่าศึกนี้เล่ามีบ่หลาย ย้อนเขาใค่ได้นางประภาวดี เหตุนั้นควรหื้อหน่อมุนีกุศลาชปาเอานางนาฏไปไว้ ส่วนเต้าหอใจ๋ดูแล้วก็หื้อนางแก้วลูกต๋นไปกับ หน่อตัสสะปนกุศลาชก็มีหั้นแลนา ส่วนนางประภาวดีหน่อเนากั๋นฮู้เก๊าความในก็จะกำไป โอกาสเซิ่งเจ้ากุศลาชสามิกาว่า ขอขมาลาโต้ษได้ผานี้ โผดตั๋วข้าแด่เตอว่าอั้นแล้ว ตี้นั้นเต้าต๋นแก้วปุณดีก็หื้อหน่อมุนีน้อยนาฏเสวยราชแตนเมือง ยกนางบุญเหลืองหน่อลา งามเงินฟ้าประภาวดี เป๋นเตวีแนบขวางร่วมเจ้าจ๊างเดียวกั๋นก็มีหั้นแลนา ตะโต แต่นั้นไป ไปนา เจ้าหน่อละกุศลาชกุมารก็ปาสาลีบัวบานยอดสอยงามจื้นจ้อยประภาวดี ปี้ขึ้นสู่ปุรีเมืองเก่า ส่วนป้อแม่เจ้าตังสอง ก็มีใจ๋ปองจมจื้น ก็ยกยื่นเบี่ยงใจ๋ คือเจ้าเสวยเมืองไป เป๋นเต้าผาบแผ่นแด้วจุมปูเจ้าเมืองดูจื้นจ้อย บ่ต่ำก้อยเครื่องขี่หน่อมุนีน้อยนาฏเสวยราชะทะลงเมือง มีศีลเรื่องห้าแปดหมั่นกดแขวดภาวนา ก๋านดับขันธามวยม้างจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศคงสวรรค์ก็มีหั้นแลนา สัทธา อิมังธัมมะเตสะนัง อะหะริตวา จาระตะกัง สะโมทะเนสี สัทธา อันว่าสัพพัญญูพระพุทธเจ้าก็จุมนุมมายังจาติเก่าอันนี้ว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าเต้ากุสาวดีและนางศีลวดี อันเป๋นป้อและแม่เจ้ากุศลาชนั้นไส้ คือหากมาได้พญาสาลีสุทโธทนะ และนางสาลีมหามายา ในกาละบัดนี้แลนา อันว่าปภาวดีน้อยนาฏเตวีแห่งเจ้ากุศลาชวันนั้นไส้ คือหากมาได้นางยโสธรา งามแง่อันเป๋นแม่แห่งเจ้าดาหุนในกาละบัดนี้แลนา ส่วนเจ้ากุศลาชกุมารวันนั้นไส้ คือหากมาได้พระตถาคตาในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละยิ่งใจ๋ฝูงใด กันเกิดมาในปีเศษจาติก่อน ได้ร่วมกับเจ้ากุศลาชกุมาร วนเวียนในสงสารไปมาใจ๋ใจ๋ ก่อนตี้จักได้เกิดมาเป๋นคน ได้เอาจิตต๋นไปอาศัยอยู่ยังไม้เปล่า อันมีผีเสื้อและงูฮักษาอยู่ ได้ฟู่เจียรจากั๋นว่า ดูกราเจ้ากูเหย อันว่าตั๋วกูนี้จักอยู่กับมึงบ่ได้แล เยียะว่ากั๋วโรคาพยาธิและอุบาทว์ตังหลายจักมาเกิดแก่ตั๋วกู จึงขอลาไปก่อนเต๊อะ กูจักไปเอาก๋ำเนิดเกิดตี้คนตังหลายปู๊นแลนา เยียะว่าไปลุนมามีพยาและพยาธิอุบาทว์มา บังเกิดแก่ข้าสันใด กูก็จักหาเครื่องปู๋จา มาหื้อแล้วหื้อสูเอาพยานั้นไปจิ่มเต๊อะ กั๋นเจียรจากั๋นสันนั้นแล้ว จึงได้มาเอาปฏิสนธิก๋ำเนิดในกับพระมารดาแห่งต๋น จึงได้เกิดมาเป๋นคนยิ่งใจ๋ตังหลายนี้แล ปุคคละยิ่งใจ๋ฝูงใด เกิดปีเศษ ลงโดยธาตุน้ำ ได้ก๋ำเนิดไว้พระธาตุเจ้าเกศแก้วจุลมณีอุตตมะตานัง ยอดตานแห่งต๋นหื้อได้สร้างธรรมกุศลตานเป๋นธรรมจะต๋า หื้อได้สร้างธรรมาสน์เป๋นตาน ก็จักมีผละอานิสงส์มากนัก แม้นจักผาถนาเอายังสุขสามประก๋าน ก็จักสมฤทธิเป๋นดี กั๋นกุ่งรุ่งเรือง โจเยื้องโจ พากั๋น ก็มีโดยประก๋านดังนี้แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมเตสนา กุศลาอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ ท่านตังหลายได้สดับรับฟังพระธรรมเตสนา จื้อว่ากุศลา อันเป๋นธรรมจะต๋าผู้ตี้เกิดปี๋หมาปี๋นี้เนาะ ก็จะจบไปเป๋นตี้เรียบร้อยโดยอันย่ออันแคบเนาะ อันย่ออันแคบก็คือละฉบับย่อเนาะ ถ้าเอาฉบับเต๋มแต๊ๆ เนี่ย ก็หนาพอสมควร ก็เปิ้นก็ได้กล่าวโดยสังเขปในเรื่องของพญากุศลา อันเป๋นหน่อพระพุทธเจ้าเหมือนกั๋น ตี้ได้จุติลงมาเกิดปางนึ่งจาตินึ่ง ได้เกิดเป๋นพญากุศลา อันนี้ก็เนื้อหาสาระก็โดยรวมนี่เปิ้นก็จะกล่าวเถิงก๋านลงมาสร้างโพธิสมภารของหน่อโพธิสัตว์เจ้าเนาะ แต่ละจาติแต่ละปี๋ จาตินี้ก็คือกุศลา พญากุศลา ก็เกิดมา บ่ใจ้ว่าเกิดมาโดยปกติ พญาอินทร์บนสูงสวรรค์ปู๊น เปิ้นหื้อเป๋นจุติลงมาเกิดในต๊องของมารดา อันนี้เปิ้นฮ้องว่าเป๋นหน่อโพธิสัตว์ โดยบุญได้บารมี โดยบุญญาธิก๋านตี้สะสมไว้ ได้เกิดมาแต่ละจาติแต่ละจาตินั้น เฮาจะหันได้ว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น ก่อนตี้พระองค์จะได้ตรัสรู้นั้น ก็ได้เกิดมาในหลายภพหลายจาติ กว่าจักได้ตรัสรู้เป๋นพระพุทธเจ้าเนี่ย จาติสุดท้ายนั้นก็คือสิทธัตถ์ พระเจ้าสิทธัตถ์ตี้ได้จบเตสน์เมื่อพุธตี้แล้วเนาะ พระเจ้าสิทธัตถ์นี่เป๋นจาติสุดท้ายตี้หนีออกบวช หลังจากตี้ได้พระราหุลได้เกิดมาแค่ได้วันเดียว วันเดียวก็สละหนีออกไปบวชเลย นั่นก็คือเป๋นจาติสุดท้าย หลังจากพระองค์ได้หนีออกบวชแล้วก็ได้ค้นหาหนตางตี้จะหื้อดับในก๋องตุ๊กข์ตังหลาย ก็เมื่อค้นปะค้นเจอแล้ว ก็พระองค์ก็ได้ตรัสรู้เป๋นพระพุทธเจ้า เป๋นศาสดา ได้และได้นำเอาสิ่งตี้พระองค์ได้ค้นปะได้ค้นเจอนั้นเอามาสั่งสอน บันทึกเอาไว้เป๋นกำสอน เป๋นหลักธรรมกำสอนสืบๆ กั๋นมาจ๋นเถิงปัจจุบันนี้ ฉะนั้นก๋านตี้เฮาต้านตังหลายได้ฟังธรรมเตสนา แต่ละจาติแต่ละกั๋นนั้นก็ล้วนแต่เป๋นจาติตี้หน่อโพธิสัตว์เจ้าหรือพระพุทธเจ้าของเฮานะ เกิดมาในจาตินั้นๆ ได้เกิดได้มาสร้างโพธิสมภารสะสมนะ เอาไว้ โดยเฉพาะอย่างยิ่งก็แต่ละจาตินั้นตี้เกิดมาก็ล้วนแต่ปรารถนาได้เป๋นพระพุทธเจ้าตลอด แล้วก็สิ่งตี้สำคัญคือพระองค์นั้นก็เมื่อได้เกิดมาแล้วจะมีศีลธรรมประจ๋ำตลอด คือรักษาศีล หื้อตาน แล้วก็เจริญสมาธิภาวนาตลอด อันนี้เป๋นสิ่งตี้พระองค์ได้ทรงประพฤติปฏิบัติทุกๆ จาติ ทุกๆ ภพ จ๋นมาเถิงสุดท้าย เพราะฉะนั้นในธรรมเตสนากุศลาเนี่ยเหมือนกั๋น พระองค์ก็ได้จุติจากบนสวรรค์ลงมา อันเนื่องมาจากว่าพญาเจ้าเมืองนั้นกับพระมเหสีนั้นบ่มีลูก เรื่องของเรื่องคือบ่มีลูก ก็บ่ฮู้ว่าจะเยียะจาใด เพราะว่าถือว่าในเมืองใดก็ต๋าม ถ้าหากว่าบ่มีลูก บ่มีคนสืบต่อแล้วเนี่ย บ้านเมืองก็จะถูกข้าศึกศัตรูมาลู่มาจิงเอา อย่างเมื่อพญาเจ้าเมืองได้เสี้ยงชีวิตไปหรือต๋ายไป ก็เมื่อบ่มีคนแตนนั้นก็จะเป๋นตี้หมายปองของหัวเมืองตังหลาย จะมาลู่จะมาจิงเอา จาวเมืองตังหลายตี้อยู่ใต้บุญบารมีพญาเจ้าเมืองแต่ละเมืองนั้นก็เกิดความกังวล เกิดความกั๋ว ว่าต่อไปถ้าเมืองมันว่าง มันเป่า มันบ่มีเจ้าเมืองเจ้าพญาแล้วเนี่ย ตี้อื่นก็ เมืองอื่นก็จะมาเตมาลู่มาผาบมาจิงเอา ก็เลยเข้าไปกราบทูลขอหื้อพระมหากษัตริย์นั้นนะว่า เนี่ยจะได้ดี หื้อได้ลูก ได้ผู้ตี้จะสืบแตนเป๋นพญาเจ้าเมืองต่อไป พญาโอกะราชาก็บ่ฮู้เยียะจะใดก็เลย เอ้า เยียะกับหื้อนางเตวีเนี่ยก็ไปสนุกสนานสมสู่กับจายอื่นตี้ไหนก็ได้ อย่างใดก็ได้ จะหื้อได้มันได้ลูกมาคนนึ่ง แต่โดยบุญบารมีก็พญาอินทร์ก็ลงมาตะแหลงเป๋นพราหมณ์ เข้าไปลู่เอา เข้าไปลักเอาพระนางเตวีนั้นไป ออกจากเมืองไป แล้วก็ขึ้นไปบนสวรรค์ พอขึ้นไปสวรรค์แล้วก็พระนางเตวีนั้นก็ได้ถือโอกาสนั้นได้ขอลูกป้อจาย เปื้อว่าจะได้มาสืบแตนเป๋นกษัตริย์ต่อไป ก็พญาอินทร์ก็เกิดความเอ็นดูสงสาร ก็หื้อพราหมณ์ตี้พญาอินทร์ตี้ตะแหลงเป๋นพราหมณ์อุ้มลงมาสู่เมืองอย่างเก่า แล้วก็เอามือไปลูบตรงตี้สะดือเนาะ ลูบตี้ตึงสะดือก็หื้อ แล้วก็โนโพธิสัตว์ก็ได้จุติอยู่ในต๊องหั้นก็เกิดมา ก็อันนี้ก็เปิ้นฮ้องว่าเกิดมาด้วยบุญสมปานนะ สะสมบุญบารมีแต่ละจาติแต่ละภพไว้ ทีละเตื้อ ทีละอย่าง ทีละอย่าง บ่ละบ่ขว้าง บ่ละซึ่งศีลธรรมต่างๆ เพราะฉะนั้นเฮาก็เหมือนกั๋น ญาติโยมศรัทธาตังหลาย เฮาจะหันได้ว่าพระธรรมเตสนาเนี่ย มันก็จะแฝงไว้อย่างเงี้ย แฝงว่าอย่างน้อยก็หลักๆ มันก็สิ่งตี้เฮาควรปฏิบัติเนาะ ในก๋านดำเนินชีวิตเฮาเนี่ยก็คือฮักษาศีลเหีย แล้วก็หมั่นกิ๋นหมั่นตาน แล้วก็หมั่นเจริญสมาธิภาวนา อันนี้เฮาก็เลือกเวลาเลือกสถานตี้เอาเนาะ ก็ฮักษาศีลก็ถามว่าในกรณีฮักษาศีลนี่ก็ในศีลห้าข้อนี่ก็พระองค์พุทธเจ้าเฮาก็ทรงบัญญัติไว้ตั้งแต่สมัยพุทธกาลละ มาจนถึงปัจจุบันนี้ เพื่อว่าหื้อเฮานั้นได้นำไปประพฤติปฏิบัติ แต่หากว่าหลักธรรมกำสอนเรื่องศีลห้านี้ ถ้าหากว่าบ่มั่นคง บ่ถูกต้อง บ่ดีแน่ บ่ดีแต๊ มันก็บ่สามารถจะยืนหยัดมาถึงปัจจุบันนี้ได้ เพราะฉะนั้นถ้าเฮาปฏิบัติได้มันก็จะเป๋นผลดีสำหรับเฮาเนาะ ก๋านฮักษาศีลห้านี่มันบ่ใจ้เพียงแต่ว่า คนนึ่งนี่เว้นจากก๋านฆ่าสัตว์ตังหลาย ก็บ่ใจ้ว่าเฮาบ่ฆ่าสัตว์แล้วก็ป๊นละ นี่ก็บ่ใจ้นะ มันก็รวมกว้างๆ ถ้าเฮาไปศึกษาเพิ่มเติม อ่านค้นคว้าเพิ่มเติม โอ้ มันจะตี๋กว้าง ก๋านบ่เบียดเบียนซึ่งกั๋นและกั๋น บ่กล่าวร้ายว่าร้ายกั๋น บ่อะหยังต่างๆ นี่มันหมดอยู่ในคนนึ่งหมด อันนี้เปิ้น แต่ว่าเพื่อหื้อความกระชับเข้าใจ๋ง่าย เปิ้นก็บอกห้ามเว้นจากก๋านฆ่าสัตว์ตัดชีวิต อันนี้เปิ้นว่าข้อตี้นึ่ง อย่างนี้เป๋นต้น ข้ออื่นๆ ก็เหมือนกั๋นนะ เปิ้นก็ตี๋เป๋นวงกว้าง กรณีสุราเมรยะเนี่ย ห้ามเว้นจากก๋านดื่มของมึนเมา สิ่งเสพติดตังหลายอะ เปิ้นว่าของมึนเมาตังหลาย ถ้าว่าของมึนเมามันก็แม่นหมดอะเนาะ ถ้าจะตี๋วงไปกว้างๆ มันก็แม่นหมดอะ แต่เฮาปฏิบัติมันก็บ่มีอะ แต่ตึงบ่านี้เฮาตี้จั้งหันข่าวกั๋น ตี้จั้งโดนยับ ตี้โดนฆ่า ตี้โดนคดีหลายๆ อย่าง ก็เพราะว่าเฮาบ่ปฏิบัติเนี่ย จะหันได้ชัดเจนเนี่ย เฮาบ่ปฏิบัติต๋ามเนี่ย เมื่อบ่ปฏิบัติต๋ามมันก็ต้องมีเหตุเกิดขึ้น ถ้าเฮาปฏิบัติต๋ามแล้วมันก็บ่มีหยัง อย่างตั๋วเฮาตึงวัน ศรัทธาญาติโยมเฮาตังหลายตึงวันเนี่ยเหมือนกั๋นนะ ก็เพราะเฮาอยู่ได้ เพราะเฮาบ่มีเรื่องมีราว เฮาบ่ได้อะหยังต่างๆ เพราะหยัง ก็เพราะว่าเฮามีศีลไง เพราะเฮาปฏิบัติต๋าม อย่างสมมุติว่าข้อตี้นึ่ง เว้นจากก๋านฆ่าสัตว์ แต่มันก๋านทำมาหากิ๋น เลี้ยงปากเลี้ยงต๊องมันก็มีพ่อง แต่อย่างอื่นเฮาก็บ่ทำเนี่ยเนาะ ก๋านบ่เบียดเบียนกั๋น บ่ทำลายคน บ่ทำลายมนุษย์ซึ่งกั๋นและกั๋น มันก็ดีละ อยู่ด้วยกั๋นอย่างมีความสุขเนี่ย อย่างนี้ก็แม่นหมดเนี่ย บ่จุ บ่หลอกใผ บ่ทำหื้อคนอื่นเสียข้าวเสียของ อันนี้ก็ถือว่าเฮาอยู่ในศีลแล้วเนี่ย แต่ถ้าพ่องมันบ่อั้นเนี่ยเนาะ มันจะก็ไปจุเปิ้นเสี้ยงข้าวเสี้ยงของ จุหื้อเปิ้นทะเลาะวิวาทกั๋นเนี่ย มันจะเป๋นอย่างอี้หมด แต่ถ้าจุไปในตางตี้ดีมันก็ดีนะ บ่ใจ้ว่าบ่ดี ไอ้กำว่ามุสานี่มันมุสาได้ นั่นแปลได้หลายอย่าง ถ้าเฮามุสาจุไปในตางตี้ดี จุไปในตางตี้จะหื้อคนนั้นนะ บ่ได้ฮับเหตุ หรือว่าบ่ได้ฮับความทุกข์ บ่ได้ฮับสิ่งชั่วร้ายเนี่ย เฮาก็จุได้ มันก็เป๋นผลดีเนี่ยเนาะ แต่ถ้ามันผิดศีลก็มันก็ผิด มุสาวาทา ถ้าว่าเอาหลักของศีลมาจับนี่มันก็เป๋นเรื่องของมุสานี่มันก็ผิดเหมือนกั๋น แต่ว่าเฮาจุไปในตางตี้ดี ซุยไปในตางตี้ดี ส่งเสริมไปในตางตี้ดี บ่ใจ้ว่าจุกั๋นไปตางตี้บ่ดี บางคนไปจุไปในตางตี้บ่ดี ก็ทำหื้อเปิ้นเสียข้าวเสียของ จะหันข่าวตึงวันนี้ก็ผ่อก่ะ อย่างแชร์ไปอะ แชร์ลูกโซ่อะ มันก็เนี้ยไปฮ้องว่าจุกั๋น เสียข้าวเสียของ โกงกั๋นเนี่ย ลงทุนแล้วก็โกงกั๋นเนี่ย หลายอันหลายอย่าง ซึ่งเฮาจะหันได้ปัจจุบันเนี่ย ก็เพราะหยัง เพราะเฮาบ่ปฏิบัติต๋ามเนาะ เรื่องของศีลห้า คันนะ ศีลห้าข้อเนี่ย อันมันคุมกว้าง เพราะฉะนั้นก็เฮาต้านตังหลายเหมือนกั๋นนะ มีศีล ถ้ามันมีศีลแล้วนี่ มันก็จะมีความสุขอะ อยู่ตวยกั๋นก็มีความสุข เฮาจะไปตางใดเฮาก็มีความสุข แต่ถ้าว่าบ่มีศีล ก็จะอยู่ไหนแบบระมัดระวัง ระหวาดระแวงตลอด ไปทำร้ายเปื้อน ก็เบียดเบียนเปื้อน ก็วันนึ่งเฮาก็จะต้องโดนอย่างอั้นน่ะ ไปลักจกเข้าของเปื้อน ก็วันนึ่งเฮาจะต้องได้สูญเสีย มันเป๋นอย่างอั้นน่ะ กรรมมันก็จะตวยตาน เพราะฉะนั้นสิ่งหมู่เนี้ยมันเป๋นเรื่องสำคัญน่ะ เรื่องสำคัญตี้ว่าเฮาจะต้องตระหนัก แล้วก็ต้องระมัดระวัง ซ้ำเตื้อเฮาอาจจะบ่นึกเถิงเนาะ แต่ว่าในระบบก๋านดำเนินชีวิตประจ๋ำวันเฮาแล้วมันต้องมี ถ้าบ่มีแหเลยเนี่ย โอ้ มันก็จะวุ่นวายกั๋นแหละ เถิงวันนี้ถ้าเฮาอยู่ตวยกั๋นได้อย่างสังคมชุมชนแบบอบอุ่นเนาะ แบบอบอุ่น แบบสามัคคีกั๋น แบบฮ่วมไม้ฮ่วมมือกั๋น ก็เพราะว่าศีลนะ ศีลเป๋นตั๋วนำ เพราะแต่ละคนมีในใจ๋ของใผของมันอยู่แล้ว เมื่อเฮามีในใจ๋ของใผของมันแล้ว ก็สิ่งตี้เฮาจะมาทำตี้บ่ดีบ่งามซึ่งกั๋นและกั๋น มันก็บ่มีแล้วอะ ก็บ่อยากจะทำ บ่อยากจะเยียะอะ มันก็หลีกเลี่ยงไปเหีย มันก็ดี อยู่ตวยกั๋นก็มีความสุข แต่ถ้าหากบ่มีศีล คนตี้บ่มีศีล บ่มีธรรมนะ เอาเต๊อะ บ่ตึงเยียะไปเลยอะ บ่ฮู้จักบาปบุญคุณโต้ษ บ่ฮู้อะหยังสักอย่าง ก็ทำไปเลย เยียะไปเลย ก็เหตุก๋ารณ์วุ่นวายมันก็เกิดขึ้น อย่างนี้เป๋นต้น เพราะฉะนั้น ไอ้เรื่องของก๋านดำเนินชีวิตเฮานะ มันเป๋นเรื่องตี้อ่อนละเอียดเนาะ เป๋นเรื่องตี้ค่อนข้างล่อแหลม เป๋นเรื่องตี้จะว่ายากก็ยาก จะว่าง่ายก็ง่าย มันก็อยู่ตี้ตั๋วเฮาเหมือนกั๋นอะ ถ้าตั๋วเฮากึ๊ดได้ ตั๋วเฮาปฏิบัติได้ ลด หรือปล่อยวางได้ มันก็จะเบาไปหน้อยนึ่ง สบายไปหน้อยนึ่ง แต่ถ้าเฮาลดละบ่ได้ ปล่อยวางบ่ได้ มันก็จะอิดหน้อย ยิ่งในยุคปัจจุบันนี้ว่ากั๋นซื่อๆ นะเนาะ โอ้ ลำบาก ศรัทธาจาวบ้านก็ลำบาก เงินทองก็หายาก งานก็หาเขียม แต่เงินน่ะปะเลอะ แต่เฮาเอาบ่ได้ มาอยู่ตี้เปื้อนหมด แต่เฮาจะเอาหื้อได้ก็จะต้องหาวิธีต่างๆ แต่หลายอย่าง บางคนก็ใจ๊วิชาปัญญาตี้มีในเนื้อในตั๋ว เซาะเวียะหาเงินไป บางคนบางท่านก็ใจ๊ประสบก๋ารณ์หลายๆ อย่างตี้มีอยู่ เซาะเป๋นเงินเป๋นทองมา เลี้ยงปากเลี้ยงต๊องเลี้ยงครอบครัวไป ทั้งนี้ทั้งนั้นก็จะต้องตั้งมั่นอยู่ในกรอบของคุณงามความดี มีศีลมีธรรมตวย ถ้าไปนอกรีตนอกตางมันก็ผลตี้ตวยมาก็คือ ถูกยับเข้าคุกเข้าตารางอย่างตี้เฮาหันข่าวนะ ถ้าไปเยียะอั้นจะเอากำเดียวนี่นะ มันก็บ่ได้ ก็เพราะคนเฮานี้ เปิ้นสร้างมานี่มันบ่เต้ากั๋น แป๋งมามันบ่เต้ากั๋นสักคนอะ เยียะมันก็รวยเหมือนกั๋นตึงบ้านตึงเมืองกะ มันก็ตุ๊กข์เหมือนกั๋นตึงบ้านตึงเมืองนั่นกะ แต่ละคนมันต้นก๋ำเนิดของแต่ละคนมานี่มันบ่เต้ากั๋น หื้อเจื้อเรื่องนี้เนาะ ศรัทธาเฮาต้านตังหลาย แต่ละคนสติปัญญาก็บ่เต้ากั๋น ความฮู้ก็บ่เต้ากั๋น เงินทองก็มีบ่เต้ากั๋น บ้านจองตี้อยู่อาศัยหรือว่าอะหยังต่างๆ บ่เต้ากั๋นสักคนอะ อันเนี้ยมันก็ปะโธ่ สมบูรณ์พูนผลปะตุปะเสี้ยงกั๋นเนาะ อั้นมันก็บ่มีเจ้าไฮ่เจ้าสวน อั้นก็บ่มีป้อก๊าละ มันเนี่ยเปิ้นฮ้องว่ามันมาบ่เต้ากั๋น เลยทำหื้อแต่ละคนก็แตกความกึ๊ดแตกแขนงไป สามารถเอาความกึ๊ด เอาสติปัญญาตี้มีแต่ละตั๋วแต่ละคนนั้นน่ะออกมาใจ๊หื้อมันเป๋นประโยชน์ เปื้อจะได้หล่อเลี้ยงชีวิตร่างก๋ายหื้อมันอยู่รอดปลอดภัยในภพนี้จาตินี้ เพราะฉะนั้นอันเนี้ยเป๋นเรื่องตี้สำคัญ ก๋านตี้เฮาจะประคับประคองหื้อชีวิตเฮาอยู่รอดปลอดภัยในจาตินี้เนี่ย เรื่องตี้ค่อนข้างจะยากพอสมควร บางท่านก็ดูแลประคับประคองได้ดี มันก็อยู่รอดปลอดภัยไป แต่ว่าประคับประคองดูแลบ่ดีก็อย่างว่าเน่อ บึดนึ่งก็อย่างนึ่ง บึดนึ่งก็อย่างนึ่ง แต่ว่าบางครั้งบางคราว บางท่านบางคนก็เกิดมาด้วย เปิ้นฮ้องว่ามีโรคภัยไข้เจ็บติดตั๋วมาตั้งแต่ก๋ำเนิด อย่างอี้ก็มี อันนั้นก็ถือว่าเป๋นวิบากกรรมตี้เฮาได้สร้างเอาไว้แต่จาติปางก่อนมาสนองตอบ อันนี้ขอหื้อเจื้อในเรื่องนี้ เพราะว่า อดีตตี้ล่วงแล้วมันมานี่มันก็แก้หยังบ่ได้อะเนาะ แล้วก็ตี้สำคัญคืออดีตตี้ล่วงแล้วผ่านมา เฮาได้เยียะได้ทำหยังไว้ ภพอื่นจาติอื่นเฮาบ่สามารถจะส่องฮู้เล็งหันได้ ก็เลยปอเฮามาเกิดมาในจุภพนี้จาตินี้ มันก็สิ่งตี้เฮาทำไว้เลยมาตอบสนองเฮา จะโดยวิธีก๋านใดๆ บ่ฮู้ อันนี้ก็แล้วแต่เหตุปัจจัยเหมือนกั๋น แต่ว่าตี้สำคัญนี่ก็ปัจจุบันเฮา ถ้าเฮาทำปัจจุบันเฮาดี ประพฤติปฏิบัติดี ก็อนาคตมันก็จะต้องราบรื่นไปตังหน้า ถึงแม้ว่าเฮายังบ่ต๋ายเตื้อ มันก็จะหันผล ถึงจะลงสุด ถ้าได้ละสังขารจากโลกนี้ไป ก็สิ่งตี้จะรอเฮาไปตังหน้าก็คือคุณงามความดีตี้เฮาสร้างเอาไว้ ตึงเจื้ออย่างนี้ ถ้าเฮาเจื้ออย่างอี้ได้อย่างสนิทใจ๋และแน่นอนเนี่ย มันก็จะทำหื้อเฮาได้สบายใจ๋ขึ้น แล้วก็เป๋นผู้ตี้มีคุณธรรม เป๋นผู้ตี้มีจริยธรรม มีศีล มีธรรม เพิ่มแหมจะนัก แต่ตึงวันนี้เฮาส่วนใหญ่แล้วเฮามักจะบ่นึกเถิงอนาคตตังหน้า มักจะนึกเถิงเฉพาะอดีตกับปัจจุบัน ปัจจุบัน อดีตนี่ก็ตี้ล่วงแล้วมา ซ้ำเตื้อสะหลำไปผิดพลาดอย่างใดอย่างนึ่ง ก็ซ้ำเตื้อก็ไปกึ๊ดนั่งกึ๊ดนอนกึ๊ดหั้นเป๋นตุ๊กข์ ปัจจุบันนี้ เออ เงินก็บ่มี อะหยังก็บ่มี เป๋นตุ๊กข์กับปัจจุบัน แต่ส่วนใหญ่แล้วอนาคตเฮาบ่ได้นึกเถิง แต่ว่าโดยจริงๆ แล้วเนี่ย อนาคตเนี่ยเป๋นสิ่งตี้สำคัญเนี่ย มันเป๋นตั๋วก๋ำหนดเฮา ว่าเฮาจะได้ไปอย่างใด อยู่อย่างใด ในอนาคตตังหน้าเนี่ย เฮาก็จะต้องเริ่มปัจจุบันนี้หื้อดีตี้สุด อย่างถ้าเฮาปัจจุบันเฮาจาตินี้ ปัจจุบันเฮาบ่เยียะบ่ทำบ่สร้างอะหยังตักอย่าง มันก็ไปตังหน้ามันก็เหมือนเดียวกั๋นน่ะ เฮาก็จะบ่มีหยังแหละ อย่างเงินทอง เฮาหามากิ๋นมาเต้าใดก็เสี้ยง มี 100 ก็เสี้ยง 100 มี 1,000 ก็เสี้ยง 1,000 มี 10,000 เสี้ยง 10,000 มีแสนเสี้ยงแสน บ่ได้กึ๊ดเถิงอนาคตละ จะอยู่อย่างใด ปางใด มีกิ๋นจ๋นเสี้ยงอี้น่ะ อนาคตก็แน่นอนน่ะ ลำบากแน่นอน เฮาจะหันได้ว่า บางคนบางท่านเนี่ยถูกหวยรางวัลตี้ 1 ต้องคนในปี๋ 2 ปี๋นะ หมดลึงละ เงินบ่ฮู้จักกี่ล้านเนี่ย เนี่ยเปิ้นฮ้องว่าบ่นึกเถิงอนาคต เอาปัจจุบันเป๋นหลัก เอาปัจจุบันเป๋นหลัก เมื่อได้เงินได้ทองแล้วลืมละกำนั้น พอได้เงินอย่างตี้ไหนมาหม้อน้อยลืมละ ลืมตุ๊กข์ ลืมไปตังหน้า ลืมครอบครัว ลืมหยังหมด กิ๋นเอาจ๋นเต๋มตี้ เสี้ยงไป เออ เผื่อฮู้คิง เอาละ เงินเสี้ยง เงินหมด เซาะแถมใหม่ อันเนี้ย มันจะเป๋นวัฏจักรอย่างเงี้ย ถ้าหากว่าเฮาบ่ได้ระมัดระวังนี่นะ เพราะฉะนั้นอนาคตนี่มันก็ เฮาน่าจะกึ๊ดนักๆ หน่อย ว่าเฮาตึงวันนี้เฮาอยู่มา อนาคตเฮาจะอย่างใด อยู่อย่างใด ไปอย่างใด ก็จะต้องทำปัจจุบันนี้เอาไว้เผื่ออนาคต นั้นอย่างตี้บางท่านตี้มีวางแผนเอาไว้เนาะ วางแผนเอาไว้เพื่ออนาคตเนี่ย เปิ้นก็เวลาเฒ่าแก่มาก็สบายละ อย่างน้อยก็มีเงินเก็บเงินออม มีข้าวของปอใจ๊ปอจ่าย บ่ต้องเถิงขั้นตี้ลำบากขัดสนเนี่ย แต่ว่าบางคนบ่ได้วางอนาคตเอาไว้ มีเต้าใดก็จ่ายจ๋นเสี้ยง มีเต้าใดก็กิ๋นจ๋นเสี้ยงนี่นะ เออ อนาคตก็จะลำบาก แต่ถ้าเฮามีเงินเฮาเสี้ยง เฮาต๋ายตี้ดี มันก็บ่ต๋ายนี่กะเนาะ สำคัญตี้ว่าเฮาบ่ต๋ายนี่กะ ถ้ามันบ่ต๋ายก่อนนี่มันก็ดีไปอย่าง แต่มันบ่ต๋ายเตื้อเนี่ย มันจะอิด มันจะลำบาก เพราะยุคนี้สมัยนี้เฮาต้องยอมฮับว่าสภาพสังคมบ้านเมืองเฮาบ่าเดี่ยวนี้มันจะต้อง อะหยังทุกอย่างจะต้องเป๋นเงินเป๋นทอง บ่ตกบ่เสี้ยงเนาะ ทุกอย่างจะต้องขับเคลื่อนด้วยทุน โดยขับเคลื่อนด้วยเงินด้วยทองทั้งหมด บ่ว่าวัดวาอาราม บ่ว่าบ้าน บ่ว่าจอง บ่ว่าในงานสายงานใดก็ต๋าม ถ้าหากว่าบ่มีเงิน บ่มีงบเนี่ย งานมันก็จะจ๊า เพราะเฮาจะไปอาศัยว่า เออ ศรัทธาจาวบ้านเฮา ปี้น้องบ้านเฮามาจ้วยกั๋นเน่อ สละเวลามา 2 วัน 3 วัน 4 วัน มันบ่ได้เหมือนแต่ก่อนละเนาะ แต่ก่อนนี่ เอ้า อย่างใดก็ได้ แต่ว่าบ่าเดี่ยวนี้สถานก๋ารณ์มันบ่เหมือนแต่ก่อน คนเฮานี่ตุ๊กข์กว่าสมัยแต่ก่อนกั๋น คนแต่ก่อนนี่เปิ้นตุ๊กข์ก๋ายเนาะ แต่สบายตางเรื่องของจิตใจ๋ บ่ได้อะหยังนัก บ่ได้พิถีพิถันหยังนัก กิ๋นก็ธรรมดา อยู่ก็ธรรมดา บ่มีไฟฟ้ายังอยู่ได้อะ เฮาบ่าเดี่ยวนี้ลองไฟฟ้าดับกาวเนี่ย ปัดเดือดร้อนกั๋นตึงบ้านตึงเมือง เนี่ย มันเป๋นอย่างเงี้ย แล้วก็จะหาเวลาสละเวลามาจ้วยก๋านจ้วยงานกั๋นวัน 2 วัน 3 วันนี่ตึงบ่ได้แต๊ๆ บ่าเดี่ยวนี้ เอาละ เอาเรื่องปากเรื่องต๊องเรื่องกิ๋นมาเป๋นตี้อ้างละ บ่ได้อยู่ บ่ได้ทำ อ้างหั้นอ้างนี้ พอจะไปงานนั้นงานนี้ ละบ่ได้ ลาบ่ได้ ขาดบ่ได้ บางคนบางงานก็ลาไปเลย ลาเจื้อก็บ่ได้ ขาดเจื้อก็เปิ้นก็ไล่ออกเนี่ย อันเนี้ยมันก็เลยเป๋นก๋านบีบบังคับกั๋นตางอ้อม ซึ่งจะต่างจากคนสมัยก่อน ป้ออุ๊ยแม่อุ๊ยเฮาแต่ก่อน เถิงเวลาก็ปิ๊กอะ ค่ำมาตะวัน ฮอดตะวันนะ ตะวันปาดดอยแล้วบ่ โมอี้กา ปิ๊กละ นะ เอางัวเข้าล้อ เข้าเล้า เข้าแหล่งเรียบร้อยก็ปิ๊กบ้านปิ๊กจอง ทำอาหารก๋านกิ๋นกั๋น กิ๋นข้าวกิ๋นน้ำก็นอนหลับพักผ่อน ปู๊นแจ้งบ่าแจ้ง ไก่ลงกอนแล้วปู๊น กิ๋นข้าวน้ำข้าวงายออกไปเยียะก๋าน ซึ่งเฮาบ่าเดี่ยวนี้มันบ่อั้นกั๋นเนาะ เถิงจะเตี้ยงคืนเนี่ย บรรยากาศบ่ปิ๊กเตื้ออะ มันก็เลยเปลี่ยนแหละ ตุ๊กละคนสมัยก่อนก่อน เตี้ยงคืนบ่ปิ๊กเตื้อ แต่โพดแจ้งปู๊นเนี่ย หรือบางคนก็แจ้งบ่แจ้ง โลดออกละ ไปละ ทำงานเนี่ย อี้ก็ลำบากเนาะ ลำบาก สังคมสมัยนี้ลำบากกว่าแต่ก่อน เพราะระบบมันเป๋นระบบเงินเนาะ ใจ๊เงินตราเป๋นตี้ตั้ง ก็เลยว่าจะต้องดิ้นรนหื้ออยู่รอด จะต้องมีเงินอย่างเดียว สมัยก่อนนี่บ่เดือดร้อน มีก็ได้ บ่มีก็ได้ มีข้าวเต๋มหลองเหีย อาหารก๋านกิ๋นก็ต้องคอกงัวคอกฮาว ซอกกิ๋นได้ละ อยู่ได้ละเนี่ย แต่บ่าเดี่ยวนี้บ่ได้ ปู๊น ออกไปเซเว่น ออกไปกาดปู๊นเนี่ย ซื้อกู้คาบ ข้าวแลงงายเนาะ มันก็เลยลำบากหน่อย เพราะฉะนั้นเนี่ย ระมัดระวังก๋านดำเนินชีวิตนะ มันบ่ใจ้ง่าย บ่ง่ายแล้วก็บ่ยากนะเนาะ เฮาต้องระมัดระวังเอาไว้ อย่างน้อยก็เป๋นสิ่งละอันพันละน้อย ฝากฝังกับศรัทธาเฮาตังหลาย ดูแลเน่อ ครอบครัวก็ดี ตั๋วเฮาก็ดี หื้อพยายามหมั่นดูแลสำรวจตั๋วเก่า ว่าแต่ละวันแต่ละวันตี้เฮาหลับตื่น หลับตื่นนี่ แต่ละวันแต่ละวันเฮาได้ทำอะหยังพ่อง ตี้มันเป๋นประโยชน์ ตี้มันเป๋นบุญเป๋นกุศล สำหรับตั๋วเฮา สำหรับคนอื่น ตื่นเจ๊ามา วันนี้ไปตางใด พอไปในวันค่ำ ก่อนจะหลับจะนอนก็ไหว้พระ แล้วก็สำรวจตั๋วเก่าแหมกำ เอ วันนี้ไปตางใดมาพ่อง ได้เยียะหยังพ่อง แล้วก็พิจารณา เออ วันนี้เฮาเยียะอี้มันบ่ถูกลอ บ่ดีลอ เออ เยียะอี้เฮาไปหั้นไปนี่ จ้วยนั้นจ้วยนี้ ทำนั้นนี้ เออ ได้จ้วยหั้นอย่างอั้นอย่างอี้ ก็มีความสุข ส่วนนี้ก็เก็บไปเป๋นความสุขไป ส่วนตี้ว่าทำผิดพลาดตี้มันบ่ถูกต้องก็ต้องแก้ไข เอกอะเนาะ เปิ้นฮ้องว่าสำรวจตั๋วเก่า ถ้าว่าสำรวจตั๋วเก่าอย่างเลยนี่ ค่ำแจ้งค่ำแจ้งมันก็จะเป๋นอย่างอั้นอะ เพราะฉะนั้นก็พยายามเน่อ ศรัทธาท่านตังหลาย เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป ตี้ได้ดำเนินชีวิตในช่วงนี้ เวลานี้ โรคภัยไข้เจ็บก็นัก อะหยังต่างๆ ก็ลำบากหลายอันหลายอย่าง ก็ส่วนใดก็ส่วนนั้นเนาะ แยกแยะกั๋นหื้อถูก ส่วนเป๋นบุญเป๋นกุศลก็แยกไปเป๋นส่วนบุญส่วนกุศลไป ส่วนใดตี้กิ๋นก็เป๋นส่วนตี้กิ๋นไป ส่วนใดตี้เป๋นสนุกสนานเพลิดเพลินก็สนุกสนานเพลิดเพลินไป จะไปเอามาอัวมาสูนกั๋น หื้อแยกแยะเป๋นสัดเป๋นส่วน ทำบุญก็ทำบุญไป กิ๋นก็กิ๋นไป แล้วก็ใจ๊เลี้ยงดูก็เลี้ยงดูครอบครัวไป แยกกั๋นเป๋นส่วนเป๋นส่วนไป อันนี้ก็เฮาจะได้บ่หลงทิศ มันจะได้ทำมันถูกต้องเนาะ ฉะนั้นก็วันนี้ก็ได้มาเตสน์เตสนาธรรมประจ๋ำวันพุธวันนี้เนาะ ธรรมเตสนาจื้อว่ากุศลาส ก็โดยประมาณ คร่าวๆ ประมาณเนี้ยเนาะ ก็โดยหลักๆ ก็เนื้อหาสาระมันก็เกี่ยวกับเรื่องของศีลธรรมตังหลายเนี่ย ตึงบ่หื้อละหื้อขาด ก็เฮาก็เหมือนกั๋น เฮาก็เมื่อเฮาฟังแล้วก็ลองไปพิจารณาตวยกั๋น นำไปใจ๊ไปปฏิบัติ ประคับประคองตั๋วเฮาหื้ออยู่รอดปลอดภัยในสังคมหื้อได้ ตึงปัจจุบันตึงอนาคต เปื้อจะได้มีความสุขตึงปัจจุบันตึงอนาคตไปหน้า ถึงแม้ว่าเฮาจะคาดคะเนบ่ได้ว่าเฮาจะไปอย่างใดมาอย่างใด เฮาก็บ่ว่ากั๋น แต่ว่าถ้าเฮาทำปัจจุบันนี้ดี อนาคตมันก็จะต้องดีต่อไป มีอันใดทำ มีอันใดสร้าง อันใดตี้ยังบ่ได้เยียะ บ่ได้ทำ อันใดตี้ยังติดข้องในจิตในใจ๋อยู่ ก็พยายามหาเวลาทำเหีย เมื่อมีโอกาส เมื่อมีเวลาเนาะ จะไปรอหื้อโอกาสสุดท้าย เวลาสุดท้ายก็เยียะค่อยทำ มันจะเสียเวลา มันจะกิ๋นแหนงไม่ลูน กึ๊ดได้ทำได้ทำเลย เยียะเลย บ่ต้องไปลังเลสงสัย บ่ต้องไปรอวันรอคน บ่ต้องไปรอนั้นรอนี้ ทำได้ก็ทำไป เพราะว่ามันตึงแบ่งเขตแบ่งอายุของแต่ละคนไว้ละ พออายุ 60 70 ขึ้นไปนะ ของหนักๆ เฮาตึงเยียะบ่ได้ละ เมื่อเฮาเยียะได้ก็เยียะ เมื่ออายุหนุ่มก็เยียะไป อันหนักๆ พออายุเฮานักขึ้นก็พยายามทำไอ้ส่วนตี้เบาๆ ไป เนี่ย เพราะฉะนั้นก็ฝากฝังกับทุกท่านไว้ตวย อนุโมทนากับทุกท่านเด้อ ตี้ผ่านเข้ามาฮับชมฮับฟังผ่านตางเฟซบุ๊กหลายๆ ท่าน ตี้ได้แจ้งตั๊กตายกั๋นเข้ามาตางเฟซบุ๊กนี้เนาะ ตี้เป๋นหมู่เป๋นจุมกั๋น อันนี้ก็ขออนุโมทนากับทุกท่าน ตี้ได้ฮับชมฮับฟังตางวิทยุพ่อง ตางเฟซบุ๊กส่วนตั๋วอาตมาภาพพ่อง อันนี้ก็ขออนุโมทนาขอบคุณทุกท่านเป๋นอย่างสูงตี้ได้สดับฮับฟังเป๋นหมู่เป๋นจุมกั๋น พุธหน้าก็ค่อยปะกั๋นใหม่เนาะ วันนี้ก็ได้เตสน์เตสนา ปบปะอู้เอ่ยกับคณะศรัทธาญาติโยม ได้เตสน์เตสนาธรรม กับได้สดับฮับฟังกั๋น ปอสมควรแก่เวลา กราบขอบพระคุณกับครูบาอาจ๋ารย์ทุกท่านตี้ได้เปิดสัญญาณเนาะ เปิดสัญญาณ จูนสัญญาณไปตางสถานีวิทยุเครือข่ายต่างๆ ตี้กระจายหื้อมันกว้างขวาง หื้อศรัทธาแต่ละพื้นตี้แต่ละอำเภอ ได้สดับฮับฟังไปพร้อมๆ กั๋น แล้วก็อนุโมทนากับท่านพระครูอภิวัฒนวิกรม ตี้ได้หันความสำคัญ แล้วก็จูนสัญญาณก๋านเตสน์เตสนาธรรมในช่วงของสาระธรรมยามแลงวันนี้ ทุกๆ เตื้อ ทุกๆ ครั้งเนาะ ตี้หื้อศรัทธาตังหลายได้ฟังกั๋น ครูบาอาจ๋ารย์ตี้ฟังอยู่ตางบ้านตางจอง ตางวัดตางวาก็ดี ศรัทธาตี้ฟังตางบ้านตางจองก็ขออนุโมทนาขอบคุณ ขอบุญกุศลอานิสงส์ตังมวลนี้ ดลบันดาลประทานพรหื้อท่านตังหลายเน้อ มีความสุข อายุมั่นขวัญยืนเหมือนกั๋นทุกๆ รูป เหมือนกั๋นทุกๆ คนเน้อ กราบถวายความเคารพและขอเจริญปอน